거는 처음이에요. 이제 뭐 밥 먹듯이 출동하게 될 겁니다. 그 성함이 중앙교도관 팀장 안중원입니다. 헬기 좀 타보셨어요? 뭐 어떻게 떨지도 않으시고. 아이고 이 정도야 보통이죠. 그렇죠. 대한문 의대생 환자 살릴 수 있겠어? 계속 재택되는 그럼 걔가 제가 날씨가 흐려서 시야가 심각해. 응. 기장님 더 이상 접근은 어려울 것 같습니다. 환자 상황은 어떤가? 현재 환자 상황 심각합니다. 의식불명에 뇌박도 아주 희미하고요. 수혈상태 충격이 있었는지 갈비 방송에도 손상이 있어 보입니다. 얼마나 더 버틸 수 있나? 당장 심해합니다. 공문 내려온 건 1년 전인데 선생님들하고 공통하는 거는 처음이에요. 이제 뭐 밥 먹듯이 출동하게 될 겁니다. 그 성함이 중앙교도관 팀장 안중원입니다. 헬기 좀 타보셨어요? 뭐 어떻게 떨지도 않으시고. 아이고 이 정도야 보통이죠. 그렇죠. 대한문 의대생 환자 살릴 수 있겠어? 계속 재택되는 그럼 걔가 제가 날씨가 흐려서 시야가 심각해. 응. 기장님 더 이상 접근은 어려울 것 같습니다. 환자 상황은 어떤가? 현재 환자 상황 심각합니다. 의식불명에 뇌박도 아주 희미하고요. 수혈상태